করোনা থাকি বাঁচবার লাগি সিলেটো টিকা দেওয়ার লাগি মানুষর খিয়াল বাড়ছে। রুজু বউত মানষে টিকার লাগি রেজিস্ট্রেশন কররা। রেজিস্ট্রেশন করা মানষে টিকা লইবার লাগি দলা অইরা ঠিক করা সেন্টারে সেন্টারে। কিন্তু মাত্র দুই সেন্টারো টিকা দেওয়ার খামর ব্যবস্থা রাখায় পেরেশানিত পড়ছইন স্বাস্থ্যকর্মী অকল। ই অবস্থার মাঝে সিলেট টাউনো আরো নয়টা টিকার সেন্টার বাড়ানির খাম আতো লইছে সিটি কর্পোরেশন। এর লাগি একটা প্রস্তাব পাঠানি অইছে স্বাস্থ্য অধিদপ্তরো। সিলেট সিটি কর্পোরেশনর chief health officer doctor Mohammad Zahidul ইসলাম সুমনে জানাইছইন, প্রস্তাব ইকটা অখন অধিদপ্তরর অনুমোদনর লাগি অপেক্ষাত আছে। টিকার সেন্টার বাড়ানির লাগি সিটি কর্পোরেশনর পক্ষ থাকি এর মাঝে 40 জন স্বাস্থ্যকর্মীরে দরকারি ট্রেনিং দেওয়া অইছে। যেটা সেন্টার অকলো করোনার টিকা দেওয়ার লাগি ঠিক করা অইছে, অগুন অইলো নগর ভবন, মাতৃমঙ্গল হাসপাতাল, বিনোদিনী নগর স্বাস্থ্যকেন্দ্র, বাগবাড়ি নগর স্বাস্থ্যকেন্দ্র, আখালিয়া বীরেশচন্দ্র নগর স্বাস্থ্যকেন্দ্র, কাজীটুলা সূর্যের হাসি ক্লিনিক, টিলাগড় সূর্যের হাসি ক্লিনিক, শাহজালাল উপশহর স্বাস্থ্যকেন্দ্র আর কদমতলী নগর স্বাস্থ্যকেন্দ্র। চলতি বছরর পয়লা সিলেটো অক্সফোর্ড অ্যাস্ট্রাজেনেকার টিকা দিয়া ই কাম আরম্ভ অইছিল। পয়লা সিলেটো টিকা নেওয়ার লাগি মানষর তেমন একটা খিয়াল আছিল না, কিন্তু গেছে কয়েক মাস থাকি ই খিয়াল বউত বাড়ছে। খবর লইয়া জানা গেছে, সিলেট টাউনো অখন করোনার টিকা দেওয়া অয় উসমানী মেডিকেল আর পুলিশ লাইন হাসপাতালো। ই দুই হাসপাতালো 10টা বুথো টিকা দেওয়া অয়, কিন্তু মাত্র দুই সেন্টারে অত মানষর টিকা দেওয়ার কামো খুব কষ্ট করা লাগের। স্বাস্থ্যকর্মী অকলর লগে কষ্ট কররা টিকা নেওয়াত আওয়া মানষেও। টিকা নেওয়ার সিস্টেম বালা থাকলেও টিকার সেন্টার আরো বাড়ানি আর টিকা দেওয়ার টাইম টেবুল ঠিক করার দাবি জানাইরা তারা। খুব আনন্দিত হয়েছি আমরা। টিকা বেশ সুন্দরভাবে দেওয়া হয়েছে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। টিকাটা দেওয়া হচ্ছে খুব সুন্দর, কিন্তু মানুষকে এই জিনিসগুলা করা দরকার, একটা টাইম ফ্রেম দেওয়া দরকার। যে ধরেন কাউকে দিল 10টা থেকে 11টা, কাউকে দিল 11টা থেকে 12টা, কাউকে দিল 12টা থেকে 1টা, এই জিনিসগুলা করা দরকার। যারা টিকা দিচ্ছে ওনারাও কমফোর্ট ফিল করবে, যারা টিকা নিচ্ছে ওনারাও কমফোর্ট ফিল করবে।